등지 통상 등기 같은데? 중국이니까 등기니까 한참 전에 11월 18일. 아무도 벌써 넘어가 아무도 없으니까. 벌써 넘어가. 며칠만 지나도 먹어요. 몇 시에? 아니 그 생각해 2년 됐는데 아니 우리 물론 말은 없어 올려달라는 건 없는데 그 주인도 좀 착해. 안 올려달랄 수도 있고 제가 돼. 오래됐어. 이거 그집 출발했어. 우리 애기하고 친구도 그런 거 끝났는데 몇 달인지는 몰라. 끝났냐? 몰라 몇 달인지는 모르겠대. 구역이 몇 개 있어. 구역이 이제 구역이 하나뿐이만 하고 나도 안 가봤어. 근데 추워 죽겠다 그래서 아주 겨울에 우리가 도시 갔어. 솔직히 나는 어디 가서 5만 원도 안 나와. 우리 3만 저번 달에 4만 1천 원 나와. 작년에 시험하러 여름 없으니까 내가 또 갔었잖아. 나는 좀 많으니까. 글쓰기 걔는 계속 탑승하고 그랬는데 없으니까 솔직히 뜬걸 못살았어. 그리고 따뜻하니까 나 거기서 그냥 발좀 붙이더라고. 외출하려고 체를 약하게. 그렇게 돌리고 들어가면 이제 이게 들어갔던 거랑 뜨거운 켜면 금방 뜬 거야. 그러니까 날 잡았어? 내가 6월달 내년 해가지고 처음 가는 방어를 했는데 그래 어때? 무슨 상관이야? 아 맞아 그 집에 가요. 쉬고 맨날 이러네. 나는 지금 가까운 곳이 많은데 지금보다 조금 넓은 거. 너무 좁으니까 넓은 거.